హాయ్ హలో ఫ్రెండ్స్, ఈరోజు వీడియో ఇంకా సూపర్గా ఉంటుంది. వీడియో చూడండి ఫ్రెండ్స్. వీడియో చూస్తే మీకు అర్థమవుతుంది. ఇంకొకటి, వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి. లైక్ చేయండి, కామెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. झालर झुलुर इदे वाती ने दादा झालर झुलुर इदे वाती झुलुर इदे वाती ने दादा झालर झुलुर इदे वाती ने कोता कोता लाए अंडारे झालर झुलुर इदे वाती ने दादा झालर झुलुर इदे वाती. మీ దగ్గర ఏదైనా వీడియో ఉంటే ఆ వీడియోకి ఎడిట్ చేయాలి మీ ఫొటోస్తో అంటే నాకు ఇన్స్టాగ్రామ్లో సెండ్ చేయండి. నేను ఆ వీడియో ఎడిట్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీ ఫొటోస్ ఎక్కడ ఉంటే అక్కడ నుంచి ఫొటోస్ తీసుకోండి. సో ఫోటో మీద క్లిక్ చేసి పిన్ కంపోజిషన్ ఏరియా బిట్ ద్వారా వచ్చి కట్టిలా 1 by 1 చివరి దాకా ఫొటోస్ యాడ్ చేయండి ఫ్రెండ్స్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, వీటి మరి దగ్గర వచ్చి కట్. ఇలా కంటిన్యూగా 1 by 1 చివరి దాకా యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఫస్ట్, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. సో మనం ఫస్ట్ ఫోటో నుంచి స్టార్ట్ చేద్దాం. ఫస్ట్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే చిన్న సైజ్ ఫొటోస్ని యాడ్ చేసుకోండి. 3 ఫొటోస్ వస్తాయి, చిన్న ఫొటోస్. ట్యాప్ చేసి పేస్ట్. ఇలా 3 ఫొటోస్, మళ్ళీ 3 4 1 2 3 4 ఫొటోస్ వదిలేసి మళ్ళీ 3 ఫొటోస్, చిన్న సైజ్ ఫొటోస్ ఇవి. వీటికి పేస్ట్ చేయండి. మళ్ళీ 4 ఫొటోస్ వదిలేసి మళ్ళీ చిన్న సైజ్ ఫొటోస్. ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్. కంటిన్యూగా చేసుకోండి. ఇలా 3 ఫొటోస్, మళ్ళీ 4 ఫొటోస్ వదిలేసి మళ్ళీ 3 ఫొటోస్, 4 ఫొటోస్ వదిలేసి మళ్ళీ 3 ఫొటోస్. ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు లాంగ్ ఫొటోస్ ఓన్లీ. ఇక్కడ 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో. మళ్ళీ ఇక్కడ లాంగ్ ఫొటోస్ ఉన్నాయి కదా ఫ్రెండ్స్, కొంచెం లాంగ్ ఫొటోస్కి మాత్రమే చేయండి. ఇటొక ఫోటో అటొక ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ వదిలేసేయండి. దానికి కూడా సపరేట్ ఎఫెక్ట్ పెడదాం. ఇలా ఈ ఫోటో అయింది కదా, మధ్యలో 2 ఫొటోస్ వదిలేసి పేస్ట్. ఇప్పుడు ఈ లాంగ్ ఫోటో ఉన్నది, దీనికి ట్యాప్ చేసి పేస్ట్ చేయండి. మళ్ళీ ఇక్కడ 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో. లాంగ్ ఫొటోస్ ఎక్కడ ఉన్నాయో వాటికి మాత్రం యాడ్ చేసుకోండి. ఇలా సో అర్థమైంది అనుకుంటున్నా ఫ్రెండ్స్. లాస్ట్ దాకా సేమ్ ప్రాసెస్ ఇది కూడా. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మూడవ ఫోటోని ట్యాప్ చేసి కాపీ చేసి బ్యాక్. ఇప్పుడు బీట్ మార్క్ ఓపెన్ చేస్తే 2 ఫొటోస్ ఉంటాయి. ఆ 2 ఫొటోస్కి యాడ్ చేసుకోండి. ఇలా ఓన్లీ ఫర్ 2 ఫొటోస్. 1 2 3 4 5 ఫొటోస్ వదిలేసి మళ్ళీ 2 ఫొటోస్. ఇలా కంటిన్యూగా చివరి వరకు ఇది కూడా సేమ్ ప్రాసెస్. 5 ఫొటోస్ వదిలేసి 2 ఫొటోస్, 5 ఫొటోస్ వదిలేసి 2 ఫొటోస్. ఇలా
సేమ్ ఇలాగే కంటిన్యూగా చివరి వరకు చేయండి ఫ్రెండ్స్. 2 ఫొటోస్, 5 ఫొటోస్ వదిలేసి 2 ఫొటోస్ ఇలా కంటిన్యూగా చివరి వరకు చేసుకోండి. సో ఇప్పుడు వీడియో ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది కదా ఫ్రెండ్స్. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. వీడియో నచ్చితే లైక్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.